มาเย็บขันบักเบนค่ะ เอาบุญกฐิน มื้ออื่นบุญกฐิน มาเย็บขันบักเบนซอยผู้เฒ่าค่ะ อันนี้เขาเอิ้นอีหยังแม่นี่ เลื่อย เอิ้นอีหยัง เลื่อย เอิ้นเลื่อย เฮ็ดซ่วย เฮ็ดซ่วยพะนะผู้เฒ่า นักโอ้แถวง่ายค่ะ เลื่อย มาเอาบุญนำกันเด้อค่ะ ในหน้านี่มีหลายเรื่อง เขาเฮ็ดตกเปิด 2 ปีให้ทุกคนเนี่ย เบิดเลย มีแต่พันๆ เหล่าดอกไม้ใส่ เฮ็ดแบบโบราณ บ่มีดอก เฮ็ดว่าเป็นดอกพญานาค พญานาค ไหน พญานาค ผู้ใดเฮ็ด ตายแล้ว ผู้ใดมาเฮ็ดนำตะกี้ มาจากวัดเดิม งานข้าว จะเอามาประกอบกันอีกเทื่อหนึ่งค่ะ ลมหนาวค่ะพี่น้อง ไม่ใช่คันหนาวแฮง พอฮีหนาฮีตา นี่เราคือเขาโบราณ พี่น้องเอ้ย นี่ทำมันอยู่ที่ก็คือแบบ น่าจะเสียตาเนี่ยนี่ ช่วยซะก่อน ได้เฮ็ดเป็นตู้เป็นตัว อันนั้นกินเพิ่นเอ้ย พ่อแม่มันพาเฮ็ดจังซี่ กินกะทิ เลยเฮ็ดคือเอาตามเพิ่นบอก เฮ็ดช่วยซะก่อน ทั้งผู้ไปเขาเลย ไปซื่อๆ ไป ไปนำเขาเสียเนาะ นำเขาเสีย แล้วเขาเห็นตัวอีหยัง อันนี้ไม่มีคอเลย เหนื่อยตะกี้ จำได้ปะ ไอ้คนสาว พ่อ ที่บ้านส้มกับมัน มันตีกับบ้านเฮาไง ยั่ว แล้วเขาก็ไปกันนี่ โอ้ย เราเขาเนี่ยป้าตัดต้นไม้ ลูกค้าตัดทาง เขาตีกันมาได้ เขาก็ไปยืนทับเขาเลย เป็นแล่นขวางมันนั่นเพี้ยน เขาเพี้ยนยังเป็นมาได้ค่ะ แต่งกูแต่งกลัวอยู่ คุณละแสนเข้าไปสิ แต่ว่ากกขาวไม่หัวเพี้ยนกับเจ้าขาว กกขี้เหล็กตัวนั้นก็ปั๊มนะ ด้านใหญ่ทีวีน่ะ จ้า อันนี้เฮ็ดอีหยังไอ้สังนี่ เฮ็ดอีหยังนี่ ประกอบบ่ ประกอบ จ้ะ ประกอบ ประกอบหน่วยมัน ประกอบหน่วยมันล่ะ นี่ก็ใส่ดอกไม้ ใส่อันนี้มันจะ ไอ้เฮ็ดใส่บุญกฐิน บุญกฐินมื้ออื่นนี่แหละค่ะ บุญกฐินหมู่บ้าน ผู้เฒ่าก็มาหยิบขันบักเบน อันนี้ยายขัน อันนี้ยายขันเฮ็ดซ่วย เอิ้นซ่วยบ่แม่ เอ้อ พ่อแม่เพิ่นเอิ้นพาเอิ้นซ่วยเนาะ เอิ้นได้ไดคั่น บ่แม่นซ่วยตัวนั้นนี่ ซ่วยตัวนี้มันดีเด้นี่ ดแล้วก็มีโชคหมาน ให้โชคให้หมานตัวนี้ ช่วย ได้บุญได้กุศล ได้บุญ อันนี้ก็ประกอบ ท่านี้ประกอบ อันสวยมาก ข่อยก็น่ะ บัดนี้ข่อยสิเฮ็ดอันนี้ให้เจ้า อันนี้ก็เฮ็ดไว้อันนี้ อันนี้ไง เอามาประกอบจ้ะ คอยเบิ่งนำกันอีกเทื่อนึงเนาะค่ะ เฮ็ดเป็นประกอบเป็นรูปเป็นร่างกัน นี่ค่ะ สิเฮ็ดพญานาคเก้าหัวบ่เลย ประกอบให้ห้าอันบ่ เอาหน่อย โอ้ย มันนั่นแล้วเนาะ หัดเฮ็ดนำเพิ่นซื่อๆ ดอกพี่น้อง เฮ็ดบ่เป็นดอก ที่ไปหาเฮ็ดนำแม่ยายหยังก็บ่ต้องบอก อันนี้ ลองหัดเฮ็ดไป เฮ็ดโลด แต่ว่าลองหัดเฮ็ดไป มันมีผู้หัดผู้เฮ็ดดอกบ้านเฮา มันหัดไว้สู อาทิตย์ละว่า แจกข้าวไปให้คนก็ไปนอน หาผู้สิเฮ็ดกันสิซอยก็บ่มี มีผู้เดียว เฮ็ดให้เมื่อย เฮ็ดลูกให้ก็บ่ทัน เนี่ย คือสิลูกอยู่หั่น อ๋อ บ่ได้ ไล่ๆ กันลง เอ้ย บ่ได้ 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 มันเป็นกิโลสโลไปแล้ว ยังเพิ่น เฮ็ดงอเลย โอ้ย ฝีมือขั้นเทพ เฮ็ดให้มันต้องไหลตัว บ่พอดอก หมูตัวเดียวอยู่ โอ้ย มีคันว่าฝีมือบ่ผ่านปานใด วันนี้เอามาประกอบกัน เฮ็ดนั่นแล้วก็เอามาประกอบ จะเอามาประกอบ แบบสมัยโบราณค่ะ แบบใหม่เฮ็ดบ่เป็น ตอนนี้ก็ประกอบตามขั้นตอน นี่ก็มาประกอบอีกอันหนึ่ง คนตางมาอยู่กรุงเทพฯ มันว่ามันจ่มหยังแต่ จ่มหยัง จ่มว่าฮ้อน ตกกาแฟนอนหั่น ญี่ปุ่นมันแออัดเนาะ มันฮ้อน บ่คือบ้านเฮาเลย ไม่ร่มเนาะ โอ้ย ใส่สี่อันบ่แม่ สี่ทางบ่ แล้วแล้วค่ะ อันหนึ่ง สวยบ่ค่ะ สวยบ่ สวยบ่ค่ะ สวยบ่ มันมีคำถาม สวยบ่ รวมแรงรวมใจเฮ็ด หยิบขันบักเบน ผู้เฒ่าพากันหยิบขันบักเบนค่ะ สมัยโบราณผู้เฒ่าเพิ่นพาเฮ็ด แม่สิต้มตัวกันเฮ็ดเนี่ย เสียบยาก เสียบยาก มือเว้ย บ่ต้องห่อกันนะ เสร็จแล้วค่ะ พ่อแม่พี่น้อง หยิบขันบักเบน เหมือนน้ำตาลสายงาม เสียงผู้ใดมันคือเสียงอีหน่อย